హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మీ పిల్లలు జలుబు దగ్గుతో బాధపడుతున్నారా? ఇంట్లోనే ఉండే ఈ రెండింటితో 2 నిమిషాల్లో పిల్లలకు ఇలా చేసి అప్లై చేయండి. వెంటనే జలుబు దగ్గు తగ్గిపోతాయి. ముందుగా ఒక అరకప్పు వరకు కొబ్బరి నూనెను తీసుకోవాలి. ఈ కొబ్బరి నూనెను వేడి చేయాలి. సిమ్లో పెట్టి మాత్రమే ఈ ప్రాసెస్ అంతా కూడా చేయాలి. నూనె వేడయ్యాక అందులో ఒక 4 కర్పూరం బిళ్ళలు వేయాలి. అవి కరిగే వరకు ఈ విధంగా కలుపుతూ ఉండాలి. ఇప్పుడు ఈ ఆయిల్ని ఎయిర్ టైట్ కంటైనర్లో పెట్టుకోవాలి. ఇది 6 వారాల వరకు మనం స్టోర్ చేసుకొని వాడుకోవచ్చు. ఈ ఆయిల్ని వెనుక వీపుకి, చెస్ట్కి, గొంతుకి, అలాగే అరికాళ్లకు, అరిచేతులకు అప్లై చేసుకోవాలి. బాగా మర్దన చేయాలి. రోజుకు 2 సార్లు ఇలా అప్లై చేయాలి. చాలా త్వరగా జలుబు అలాగే దగ్గు తగ్గిపోతాయి. ఈ టిప్ని అయితే ఖచ్చితంగా ఒక్కసారి ఫాలో అవ్వండి. వెంటనే మంచి రిజల్ట్ అనేది కనిపిస్తుంది. ఈ వీడియో ఇన్ఫర్మేటివ్ అనిపిస్తే ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.